พี่น้อง ข่าวจากเพจลำเพลินสตอรี่บอกว่าซั่วหรือมั่วนิ่ม เจมส์บอนด์กับยายีสิไปซบอกหมอลำเพลินโชว์ พะนะว่า สาวน้อยลำเพลินโชว์ พะนะว่า มันแม่นอยู่ติพี่น้อง มันแม่นอยู่ติ เอ๊ะ เจมส์บอนด์ อธินันท์กับยายี เกตมณี เพิ่งลาลงจากหมอลำใจเกินร้อย หัวหน้าบอย ศิริชัย ตอนปิดฤดูกาลนี่พี่น้องเอ๋ย ทีมงานเพิ่นกะ ที่เขาเจ้าเป็นเพื่อนกันเพื่อนพ้องในกลุ่มเดียวกันกะมีนฤบดินทร์ ก็ไปอยู่กับพี่ก้อง ห้วยไร่เนาะ แล้วกะสุขภาพบ่ปานใด ไปเดินสายซุมื้อ งานใจเกินร้อยซุมื้อ แล้วกะอาจสิเมื่อย ไปอยู่กับพี่ก้องกะงานบ่หนัก ร้องเพลงแหน่ แล้วกะไลฟ์สดขายนั่นขายนี่นะ พี่ก้องเขาเจ้าเคยอยู่นำกัน สี่ผู้บ่าวหาวดงๆ แล้วเป็นคนเมืองสกลนำกัน แล้วอาจสิไปอยากไปอยู่หมอบ้าน บ่อยากเดินสายก็ได้ วีนฤบดินทร์ วีก็ไป เหลิมไส้ก็ไปเฮ็ดครัว เหลิมไส้ครัวลุงเหลิม พี่น้องเอ๋ย บัดนี้ยายีกับเจมส์บอนด์นี่ก็ออกมา ข้อยก็เห็นลาวเจ้าเป็นเฮ็ดครัว ไปเฮ็ดร้านอาหารดิ ครัวเอาแต่ใจฟาร์ม ครัวเอาแต่ใจฟาร์ม พะนะว่าน่ะ ก็เปิดร้านเตรียมร้านอย่างดี ขายสิ่งขายของ มื้อเปิดร้านมีฮอดมื้อไล่ มาไล่เปิดร้านพุ้นแหม พอปานมาไล่เปิดฤดูกาล พี่น้องเอ๋ย เอฟซีเขาเจ้าก็ไปอุดหนุน อุ่นหนาฝาคั่ง จักหน่อยผู้นั้นก็ไป ผู้นี้ก็ไป อินฟูดังๆ ก็ไป หมอลำก็ไป หมอลำเหลิมไส้ขี่มอเตอร์ไซค์ไปยามพุ้นเด้ คือหยังนี่ มอเตอร์ไซค์เหลิมไส้ พี่น้องเอ๋ย ก็เห็นเขาเจ้าเฮ็ดร้านสนุกสนานม่วนซื่น เอ๊ะ คือว่าสิไปอยู่สาวน้อยลำเพลินโชว์ มันแม่นอยู่ติพี่น้อง หรือซุมเจ้าได้ข่าวว่าจั่งใด สิไปทางใดก็ตามซ่าง เฮาก็เคารพในการตัดสินใจของเพิ่นเนาะ เพิ่นลาลงจากหัวหน้าบอย ศิริชัย ก็ตามกติกามารยาท บ่ได้โตนฮ้าน ไปบอกเล่าเก้าสิบอย่างดี ไปมาลาไหว้อย่างดี สิไปเฮ็ดครัวก็ดี สิไปเดินสายก็ดี ไปอยู่สาวน้อยลำเพลินโชว์ก็ดี อยู่ทางใดก็แล้วแต่เพิ่นสบายใจเนาะ แล้วตั้งแต่การตัดสินใจ เฮาต้องให้สิทธิ์ในการตัดสินใจของเพิ่น เอ๊ะ แต่ว่าข้อยเห็นลาวไปเฮ็ดร้าน ข้อยก็เห็นลาวมีความสุขดีดีเด้ ครัวตามใจฟาร์มน่ะพี่น้อง ครัวเอาแต่ใจฟาร์มน่ะพี่น้องเอ๋ย เหลิมไส้น่ะ ครัวลุงเหลิม ยายี เกตมณีกับเจมส์บอนด์ อธินันท์นี่ ครัวเอาแต่ใจฟาร์ม อยู่นาเสียกสารคามบ่เนาะ แม่นบ่พี่น้อง แม่นอยู่นาเสียกสารคามบ่ ผิดตกบกพร่องจั่งใดก็ขออนุญาตบาดคำ อุ้ย ที่ลาวงาม ติดถนนลาดยางอย่างดี ถนนงามงาม ติดทุ่งไฮ่ทุ่งนาพร้อมพี่น้อง ธรรมชาติพร้อม สวยงามพระราม 8 ผู้ใดไปทางนั้นก็ไปแวะเบิ่ง ไปถามข่าวให้ข้อยแหน่ ตกลงว่าจั่งใด เฮ็ดร้านแล้วอย่างดี สิไปอยู่บ่ สาวน้อยลำเพลินโชว์ เอ๊ะ ข้อยว่า โอ้ บ่ว่าแท้ดอกพี่น้องเอ๋ย รอเบิ่งการเคลื่อนไหวต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ